아 동영상이야. 와 진짜 형부 푸걸이 오늘 레전드다. 형부는 언니 가슴을 보는 것 같아. 세상이 태몽 꾼 사람이 있었어요. 지금 여수에 와 있는데요. 남편 회사에서 워크숍을 해가지고 가족들도 초대해도 된다고 해서 따라왔거든요. 그래서 목, 금, 토 이렇게 워크숍이랑 2박 3일 있을 거고 하루 더 해갖고 총 3박 4일 일정으로 여수에 놀러 왔고요. 일단은 남편은 지금 일하러 갔기 때문에 저녁 먹으러 가려고요. 지금이 6시 51분이거든요. 한번 여수 여행 담아보도록 하겠습니다. 이거 잘 먹겠습니다. 잘 먹겠습니다. 와 맛있어? 대박있어. 맛있어, 맛있어? 하나도 안 비리고 언니가 좋아하는 맛인지는 모르겠는데 난 진짜 개인적으로 진짜 좋아해. 서대 무침. 맛있다? 매워. 매워? 옛날이가? 맛있어, 맛있어. 다행이다. 누가 나한테 평생 게장 무료권 줬으면 좋겠다. 어디 게장? 그게 중요하잖아. 그냥 내가 좋아하는 집. 게장집 아들한테 시집 가면 맨날 무료로 먹을 수 있을까? 그치? 그런가? 당연하지. 근데 이제 너가 일을 해야 돼. 3대째 막 이렇게 내려오니까. 알고 봤더니 여섯 사람들은 간장게장 안 사먹는 거 아니야? 근데 그런 말도 있었어. 그냥 집에 담가 먹지. 응, 굳이 여수에서는 그냥 돌게장이 너무 흔해서 뭐 안 사먹는단 말이던데. 이런 데서 안 먹을 것 같아. 비싸니까. 집게를 먹었는데 매워. 그래? 응. 언니 근데 아까부터 왜 자꾸 맵다 그러지? 서대 무침 하나도 안 매운데? 그래? 안 매워. 근데 내가 매운맛을 지금 많이 느끼나 봐. 고추나 이런 부분에서 많이 느끼나? 매워. 매콤해. 갑자기 확 그 청양고추 먹은 것처럼. 맛있겠어요. 엄청 많아. 새우장. 남편 덕에 여수로 오고. 너무 행복해. 그러니까. 나도 먹어. 아닌가? 맛있는데? 라면 집게인가? 양념은 안 매워. 그러네? 달지 않은 것 같아. 양념이. 오빠는 간장게장을 못 먹어. 내일 간장게장 어떡해? 양념게장 먹을 거야. 안 해보지? 근데 옛날에 나랑 연애할 때 먹었거든? 내 기억에 먹었는데 아마 하나 먹고 안 먹었을 거야. 약간 뭔지 알지? 근데 시도는 딱 지금은 아예 안 먹어. 술 못 마시는 사람이 술 좋아하는 여자 만나서 맨날 술 마시고 마라탕 나랑 처음으로 먹었다. 언니 고추 싸먹어. 고추? 응, 고추가 있어? 응. 매울 것 같아. 안 매울 것 같아. 오이고추 아니야? 그래? 무조건 고추 싸먹어야지. 그러게. 이게 고추야? 응. 매울 것 같아. 안 매워? 응. 흘렸어? 응. 아이고. 너무해. 아, 좀 이따 닦아. 뭔가 뚜껑은 내가 생각한 맛이 아니야. 그래? 달라? 되게 녹진한 것 같은데. 되게 녹진해. 나 되게 녹진한 거 좋아해. 언니 녹진한 거 안 좋아해? 아니, 좋아하는데 그 녹진함이 좀 다른 녹진함의 맛이야. 먹어봐. 이걸 설명할 수 없어. 황장인데? 응. 맛있는 건데? 오빠 내가 아까
나 너무 행복하다. 목요일에 여수도 가고 이랬더니 오빠가 넌 행복하겠지. 난 일하러 가잖아. 약간 인절미 먹는 것 같아. 쑥 인절미. 꼬덕꼬덕. 쑥 인절미 먹는 느낌이야. 맛있어. 이거는 여수 밤바다, 여수 동백, 셜리 템플입니다. 이거 섞어 먹으라 했나? 응, 언니 건 말아. 우리 섞어 먹어야 되지 않을까? 이건 뭐야? 부스러기. 이거 지금 먹어도 되는 거. 주스야 주스. 근데 주스야? 주스야. 석류맛 주스. 고급스러운 석류맛 주스. 그렇네. 근데 여기 분위기 너무 좋다. 나는 여기 너무 좋은데. 맛있다. 한국 회사 너무 좋다. 인정. 오빠는 일하고 우리는 밥 먹고. 이게 가장인가? 맛있어. 여기도 다쳤고요. 여기도 다쳤어요. 근데 여기는 안 아프긴 한데 별로 안 아픈데. 왜 다쳤는지 말해줘야지. 아, 여기는 딱새우 뜯다가 다쳤고, 이건 몰라요. 근데 딱새우 뜯다가 진짜 겁나 심하게 찔려서 나 너무 아파. 진짜 너무 아파, 지금. 부었어, 거의. 와이라도. 너무 열심히 먹었네. 뭐였지? 여수 바다? 무슨 바다였어, 무슨. 위에 생크림 이거 섞어 먹거나 개 맛있어. 낭만. 이런 거 뭐 해본 적 있어요? 해나. 그러니까 내가 해줄게. 오빠가 하니까. 지안이 잘해. 난 먹기만 지안이 하거든. 남자친구 없거든. 그래서 그렇구나. 나도 해본 나 적이 이거 왜 없거든. 이렇게 나는 왜 매번 내가 했지? 생각하니까. 근데 매번 나랑 지안 깜짝 항상 지안이가. 나는 내가 답답해서 내가 하거든. 맛있어. 강아지는 키우고 싶은데 내가 관리를 할 자신이 없어. 형부는 절대 키우지 말라 그래. 강아지 싫어해. 형 강아지 싫어해? 막 집에서 키우는 거 싫어해. 아. 밖에 있는 건 좋아. 근데 언니 강아지 좋아해. 응. 나 나중에 만약에 주택으로 이사 가면은 나는 내 최종 목표는 주택에서 사는 거거든. 진짜? 네. 마당. 아파트 싫어. 주택으로 이사 가면 그때 강아지 밖에서 키울 거야. 내가 산책 안 시켜도 지들이 뛰어놀 수 있는 공간이 있는 거 있잖아. 언니 나랑 다니면 공주야. 공주야? 아무것도 안 하고 다 나. 너가 노비야? 나 너비야. 야, 너랑 다니면 공주가 아니라 나 원래 누구랑 다니도 공주야. 근데 나도 공주야. 너 공주 근데 아니야? 언니랑 다니면 언니는 좀 뭐라지? 연약한 그런 게 있어서 진짜 내가 해줘야 될 것 같아. 그러니까 근데 나는 내가 언니처럼 그런 거. 그래? 계속 민성이 같은 도 좋고 남편도 너무 인지를 사랑해가지고 해주지 않냐고. 할머니가 보기에는 민성이가 되게 나를 사랑하는 그런 것처럼 보이나 보이나 봐. 봐. 근데 할머니는 안 보는 것 같다고 뭔가 다 보고 있는 것 같긴 해. 할머니가 다 보고 있어. 언니가 잔다고 조수석에 이거 베개 해놓은 거부터 아. 그때부터 이제 그때 마음이 열린 거야. 그러면 좋은 것만 보이는 거지. 그치? 언니는 그러면 결혼하기 전에 동거 해보는 게 좋다 생각해? 책임감이 없어. 무슨 책? 동거했는데 뭐 만약에 안 맞아 헤어질 거? 아니잖아. 근데 동거해줘야지. 안 맞으면 헤어져야지. 그게 책임감 없는 거야. 결혼하고 나서 만났어 하면 헤어지지 않고 맞춰가려고 노력을 해. 동거했는데 안 맞잖아. 안 맞으면 결혼하면 안 돼. 이렇게 돼버려. 그게 너무 나는 싫어. 그렇네. 그러네. 맞춰가려는 그런 노력이 안 들어가는 게 동거라고 생각해. 근데 만약에 동거를 안 하고 결혼했는데 진심 진짜 진짜 1도 안 맞아. 그런 걸 정말 뭔가 결혼해서도 했는데도 안 맞아. 너무 노력도 했는데도 안 맞아. 그거는 헤어져야 되잖아. 동거를 했을 때 우리가 안 맞는 부분이 있어.
그러면 그걸 내가 맞춰가려고 할까? 아 역시 그렇지 뭐. 너랑 나랑 안 맞지. 근데 결혼을 전제로 해서 막 식당까지 예약해놓은 상태로 동거를 하면 보통은 근데 신혼집이 이제 먼저 정해지니까 먼저 살기는 하지. 그러니까 그렇게 하면은 이제 책임감이 생기는 그렇게 안 했나? 우리는 안 해. 결혼하고 우리는 절대 안 돼. 나는 그리고 이번 했잖아. 언제? 야 나는 근데 나는 원래 결혼 전에는 동거를 결혼 전에 하는 게 좋다고 생각했는데 결혼하고 나니까 책임감에 책임감이 대해서 없어서 그럴 수 있네. 또 서로의 관점이 다르고 만약에 보니까. 내가 민성이랑 동거를 먼저 했는데 안 맞는 부분 있잖아. 나는 그냥 헤어질 수가 없어. 안 맞추려고 했을 것 같아. 왜냐면 나는 아직 나이가 창창하고 굳이 내가 이렇게 안 맞는데 얘랑 같이 미래를 계획할 이유는 없잖아. 안 맞는 부분을 발견했다가 아마 결혼하자 안 하자 하자는 얘기가 안 나왔어. 없었어 아예. 어차피 그 직장도 달랐잖아. 난 서울에 있었고 민성이 대전에 있었고. 이거 약간 극한의 밸런스 게임 같아. 약간 관점이 다른 거 같아. 맞아. 예방의 관점을 두느냐, 진지한 그 생각의 관점을 두느냐에 따라 달라지네. 근데 물어봤을 때 안 하는 게 낫다고 하는 사람 처음 봐. 나도 처음 봐. 왜냐면 언니 결혼한 사람들한테 물어볼 수도 있어. 결혼을 안 한 우리 입장에서는 책임감이 지금 중요한 게 아니라 일단 내가 똥을 밟지 않는 게 중요하니까 예방 차원에서 해보자 약간 이런 게 좀 큰 것 같고 언니는 뭔가 근데 정말 진짜 관점 차이인 것 같아. 이런 느낌이네. 신기하다. 잘 먹겠습니다. 맛있어? 배고팠어? 맛있어? 아니 동영상이야. 아무것도 없어요. 난 꽈배기인데. 먹어봐 빨리. 이게 치즈 들은 거야? 응. 난 언니도 찍어줘. 짠. 외계인이다 외계인. 아니 예쁘게 좀 찍어봐. 오! 안에 체다랑 모짜. 근데 이거 하나밖에 없어. 애들도 먹어보라 그래. 이거 안에 체다랑 모짜가 들어있어. 먹어봐 맛있어. 짜잔! 딸기모찌를 샀는데요. 총 6구짜리를 샀고요. 23,500원이에요. 3개가 파당금, 3개가 배당금이에요. 자, 배당금 드시고 싶으신 분? 정민이가 롯데 유니폼 다 불태워버리고 싶대. 아직도 안 태웠어? 나는 시계표 하는 순간 바로 태웠어. 딸기가 2개 들어있어. 네? 여름 딸기라서 딸기가 좀 딱딱해요. 아, 왜? 되죠? 그래? 그거 안 쓰는데? 일단 회랑 라면 먹는 거야? 아버님이 이거 니 맛도 내 맛도 아니라 그러는데? 그래서 네 맛도 내 맛도 아니야? 그냥 이 맛인 거지? 그냥 찹쌀떡에 과일 들어간 그러니까 거 떡도 아닌 과일도 아닌 여기서는 딸기 엄청 맛있어. 이게 배당금이지? 배당금 맛있어. 이게 좀 말랑말랑하지? 영아 다 먹어야 돼, 맛있어요. 한 입에. 싫어. 아니 딸기가 한 입이야. 짠! 동백꽃 차향이 나는 맥주 느낌이고 얘는 그냥 개단 애기 맛. 야 맛없어. 애기들이 감기약 먹는 맛. 얘는 약간 진짜 바다 향이 해수욕 바다 느낌 나는 그런 맛? 뭔지 모르겠지만
레전드. 찍혔다. 괜찮아. 두 분은 괜찮아. 극혐. 네. 볼 거를 많이 봤지. 먹어보겠습니다. 맛있다. 우리도 남편은 이러지만 나는 먹음. 제가 음료수 갖다 줘? 응. 여기는 거. 주스? 사이다. 난 쏘라고. 왜 이렇게 목이 아프지? 코를 많이 골았나? 아, 목 아파 죽겠어. 아, 와 진짜 현무 코골이 오늘 레전드다 했어요 저요. 나만 느끼는 게 아니었어. 중요한 건 난 안 듣고 잠. 너무 큰 거야. 그 전날에는 돌았다 안 돌았다 이렇게 했는데 어제는 그냥 계속 보는데 계속 그 높은 데시벨로 불고 찢어질 것 같은 소리를 계속 보는 거야. 언니 괜찮다고 보는데 언니가 안겨서 자는 거야. 아 저게 되는구나 이러고. 아 근데 난 처음에 언니도 보는 줄 알고 계속 들어보다가 민지 언니도 보는 거야? 소리가 두 갠데? 이랬더니 나도 들어 같이 들어. 언니가 참고하고 오는 거야. 이러고 핸드폰 놓고 자려는데 베개를 이렇게 하고 자야 되나? 이러고 자야 되나? 이러고. 내가 자기한테 안겨서 자기가 내 귀에다가 때려 박아는 거야, 근데. 이래서 결혼할 수 있는 거야. 아무나 결혼 못해, 나랑. 언니를 끌어안고 언니 귀에다 대고 진짜 네 개의 캔디야. 네 개의 캔디 진짜. 여기다 때려 박았어? 형은 안겨있는데 약간 곰 한 마리한테 안겨있는 거야. 아 나 근데 진짜 찍어놓을걸. 왜냐면 어제 진짜 레전드. 와 진짜 레전드. 너네가 날 이렇게 만들었어. 그래서 내가 약간 그정서 피곤했지. 나는 약간 죄송스러웠어. 아 술을 너무 많이 마셨나. 두 명이 고는 줄 알았어. 아니 진짜 고는 건 똑같이 고는데 사람이 달라져? 드르릉 히우 드르릉 히우 이런데 이게 말 그대로 히우야. 근데 이 히우 이게 너무 여자가 언니도 둘의 목소리가 다른 거야, 톤이랑. 같이 안 고니까 이 사람이 골고 고니까. 야 근데 언니가 그게 언니였으면 합창단이야. 그래서 내가 아 부부가 되게 피곤했나 생각하고 한인지 아닌지 듣는데 아 디저트 먹어야겠다. 아, 너무 먹어. 알짜. 올리면 안 돼? 아 그래 올려? 너 남의 거 같잖아. 그냥 소금빵인 듯. 그냥 소금빵인 듯. 응? 밑에가 바삭거려. 아니야, 맛있다, 맞아. 완전 버라버라버라버라한데? 완전 동굴이 제대로 돼 있어. 그래. 맛있다. 동굴이 완전. 응. 깜빡 없던 줄 알았어. 맛있다. 엄청 늦게. 봄봄봄봄 우리 시원한 데 갈 때잖아. 응. 어디로 가? 라페 가자. 아니, 어디 갈까? 너 가져와. 우리 눈앞에 보이는 데 가자. 응. 그래 저기 있네. 가자. 걷지 못하는 병. 언니. 아, 먹고. 이거 ASMR. 이걸 찍어야지. 형 보는 언니 가슴을 보는 것 같아. 내 와이프인데요. 보면 안 됩니까? 빠바바방. 진짜 덥다, 오늘. 아 너무 더워. 3일 중에 오늘 제일 더운 것 같잖아? 쓰러질 것 같아. 들어가서 내가 해볼게. 잔말 말고 파워 냉방으로 틀어. 재즈 말고 재즈 생각하지 말고 파워 냉방으로 틀어. 나 지금 덥고 짜증나니까 파워 냉방. 나가라고 하는 거 아니야? 앞에 시속 80km. 맛있게 드세요.
잘 먹겠습니다. 아들 생일 축하해. 아참 아들 이게 생일이야. 생일 축하해. 생일 축하해. 이것도 엿대자고. 안 해줘도 야. 아이 참 모르고. 열어서 가면 뚜껑 가면 열어봐. 더워서 바로 닫았잖아. 이러지 말이야. 먹지 말이야. 아빠 까만치 않아 확실히? 뜨뜻하다 뜨뜻해. 너무 더워요. 그러니까 내가 한참 없다니까. 까만차가 그래요? 없다니까. 엄청 뜨거워요. 열을 확 한다니까. 어쩔 수 없어 이쁘잖아. 근데 겨울엔 또 따뜻하거든 그러면. 그지? 내일모레 가려면 더 먹어야 해요. 깨워야겠어. 나도 그냥 빽싹 공부해야 한다. 안 끊겨. 어머님은 태동 언제부터 느끼셨어요? 거의 5개월 됐어. 아, 5, 6개월? 아니야? 아니, 안 해. 궁금해서. 아버님 주세요. 많이 먹어 많이 먹어. 두드려 먹어야 돼. 네, 두드려 먹어야 돼요. 슬슬 많이 먹어. 세상 엄마랑 맛있게 먹어라. 세상 엄마랑 맛있게 먹어라. 그 아버님이 말씀하신 모찌 있잖아요. 딸이 없지. 이거 비싸더라고요. 그사 먹어봤어? 저희 이거 사 먹었거든요? 애들이 먹고 싶다 그래가지고 같이. 엄청 비싸요. 이 맛도 아니고 저 맛도 아니고. 세상이 태몽 꾼 사람이 있었어요. 이모야? 이모 딸. 이모 딸이 없어? 뭐라고 했어? 기와집 처마에 앉아서 제가 꿀떡을 먹으면서 엄청 큰 한 전봇대만한 구렁이를 보면서 웃고 있었대요. 구렁이 태몽이 아들이래요. 근데 인터넷 쳐보니까 구렁이가 땅 엄청 좋아. 좋은 꿈이더만. 뱀 나오는 꿈이. 잘 알고. 너희가 여관에서 안 드시는데 아이가 부자가 되고 큰 재물을 다룰 인물이 된다. 뭐 아빠들이 뭐 부자지 뭐. 아빠 엄마들이 부자지 뭐. 여수에서 3박 4일 여행을 끝냈고 지금 집에 도착을 했어요. 아버님이 빵도 사주셔가지고 빵도 이거 진짜 맛있거든요. 이제 다음 주 수요일에 치앙마이 가거든요. 그래서 이제 그거 또 여행 준비를 해야겠네요. 오빠 덕분에, 오빠 회사 덕분에 여수 여행 너무 잘 하고 왔습니다. 물론 관광지 아무데도 안 가고, 왜냐면 저희가 4년 전에 여수 가갖고 관광을 했거든요. 그래서 진짜 먹고만 오는 여행이었네요. 그러면 안녕.